가위바위보를 할 때는 가위바위푸라고 한다. 늘 습관적으로 묵을 내는 조슈아가 꼴찌. 오직 조슈아는 묵을 자주 냅니다. 무대를 할 때 세븐틴 특유의 신나는 추임새와 애드리브가 많은데 보통 중앙에서 춤을 추고 있는 멤버들이 아닌 사이드로 빠져서 안무 준비 중인 멤버들이 추임새를 넣어준다. member들이 자주 끼고 다니는 액세서리는 다 멤버들끼리 맞춘 거나 선물이다. 세븐틴 쿱스 형 1명 빼고 다 장남이다. 손입 형제가 있는 멤버는 쿱스 부석순 뿐이고 대부분 다 첫째, 장남 포지션이다. 세븐틴은 연습생 때 화장실 간다고 하고 대패 삼겹살, 해장국 등을 먹고 온 적이 있다. 세븐틴 숙소는 3개이고 원우, 민규가 유일한 룸메이다. 나머지 다 독방. 디노의 본명은 이찬이지만 집안 돌림자가 중이어서 호적사. 이름은 이중찬이고 멤버들이 중찬이라고 부르기도 한다. 홈쇼핑은 정한이 아이디 1개로 13명이 쓴다. 유닛별로 나눠서 다니거나 대결을 할 때는 대부분 보컬팀이 이기고 퍼포팀이 꼴찌한다. 하루가 멀다 하고 네가 좋아져라. 내가 성격이 덜렁대고 좀 몰랐어. 그치만 널 위해선 절대로 안 몰랐어. 같이 부르자 않고 노래 하나씩 보내 난 느낌 네 사이가 좋네. 내 눈에 스케치 위에 맨날 펴 암튼 난 네가 그냥 좋아. 아까부터 틈을 계속해서